우선 해볼까요? 1100페이지. 어머, 11절 1100페이지네, 딱. 경비 등 기타 입금 및 송금입니다. 입금, 송금에 대한 명칭은 정확히 아시잖아요. 그죠? 근데 입금, 송금 그거는 알아요. 입금은 더하고 송금은 빼는 거. 근데 뭐 여기서 송금 산입하고 뭐 입금 산입하고 이런 거 있잖아요. 나중에 손익계산서에 비용으로 들어갔어요. 그러면 그거는 송금이 산입된 거죠. 근데 비용이 안 들어갔어요. 근데 송금은 산입해줘야 돼. 그거는 세무조정을 하겠죠. 그때 또 송금 산입한다 라고 하는데, 그 이제 입금 송금에 대해서 입금 불산입, 송금 불산입, 입금 산입, 송금 산입에 대해서는 우리가 이제 명칭은 정확히 아시죠. 근데 이 종류가 앞에서 뭐 여러 가지가 있었지만 여기 뒤에 이 장에 있는 것들이 우리가 자주 보는 건데 그냥 뭐 계산 과목이 그러니까 지금까지 뭐 부가가치세 신고하면서 어느 정도 알아뒀던 거니까, 아니면 인건비 신고할 때 그런 것들이 있는데 이거 보면은 이거 뭐 다 아는 건데 라고 할 수 있지만 세법적으로 정확히 우리가 모르면서 일했어요. 보면은 깜짝 놀랄 수도 있어. 깜짝 놀랄 수도 있어. 기타 입금 뭐 되어 있네요. 자산수증이익. 자산수증이익이라는 개정 과목은 많이 알기는 아는데 많이 보지는 못하죠. 자산수증이익. 누군가 나한테 그냥 준 거예요. 근데 누군가 나한테 그냥 주는 일이 많이 없어. 그리고 왜 모르냐면 우리가 회사 직원이 아니잖아요. 누군가한테 받았는데 그 받은 거를 몰라요, 우리가. 왜냐면 통장에서 돈도 안 나갔죠. 세금 계산서 받은 것도 없죠. 그러니까 우리는 몰라요. 모르니까 회사에서 알려주지 않는 이상은 할 수가 없어요. 근데 이런 게 있다. 네, 혹시나 이제 문의가 올 수도 있잖아요. 어떤 회사에서 우리 회사한테 뭔가를 줬다 라고 하면 그거 회계처리 이익으로 잡아놓고, 이익이니까, 입금이니까, 법인세법상 입금이니까 이익으로 잡아놔야 되는데 이 회계처리를 안 하는 곳들이 많죠. 그냥 물건 이렇게 갖다 놓고 그냥 쓰고 말아버리는 거죠. 근데 그것도 실은 입금에 해당한다. 보면은 여기 이제 법인이 주주 또는 주주 이외의 자로부터, 그러니까 아무나 자산을 그냥 준 거예요. 거래처가 될 수도 있어요. 주주 이외의 자는 거래처가 될 수도 있죠. 그러니까 우리는 항상 쌍방을 생각을 해야 되는데, 이게 받은 사람이 있으면 준 사람이 있고 준 사람의 회계 처리를 생각을 해보면 뭐가 될까요? 받은 사람은 자산 수증 이익이 되겠지만 준 사람은 자기 자산이 빠졌어요. 그럼 빠졌으면 빠진 거에 대한 회계 처리 해줘야 되잖아요. 그러니까 항상 쌍방을 생각을 해보면 그 준 사람은 차변에 접대비가 되는 거죠. 접대비. 거래처니까. 근데 준 사람이 전혀 모르는 사람이다. 그럼 이제 기부금이 될 수도 있겠죠. 근데 기부금은 영수증이 있어야지 비용으로 인정받을 수 있는데, 그렇지 않다라고 하면 나중에 뭐 기타 사유출 이런 게 될 거예요. 어쨌든 그래서 누군가가 이제 자산을 공짜로 줬는데 요거는 이제 법인의 순자산을 증가시켜서 입금에 해당한다라고 규정을 해 놓은 거죠. 근데 발견해내기는 쉽지는 않지만 작은 것들은 그렇지만 큰 것들이지, 큰 것들. 어느 회사 세무조사를 했더니 여기가 재고자산, 진짜 뭐 차라고 생각하면 차 같은 경우는 금액이 크잖아요. 그러면 그 다 수량이 있을 건데 한 대가 뭐 빠졌네? 뭐 조사를 해보니까 그럼 그 누군가 받은 사람이 조사 결과 나왔을 거잖아. 근데 여기서는 받았는데 회계 처리를 한 적이 없어. 그러면은 그때 입금으로 잡히겠죠. 조사는 여기가 받았지만
여기가 받았기 때문에 자산 수증 이익 해가지고 이익 처리했어야 되는데 하지 않아서 법인세를 안 냈을 거 아니에요. 그래서 그렇게도 이제 걸릴 수도 있는 거고. 근데 여기 이제 자본, 우리 손익계산서의 당기순이익에 대해서 법인세를 보통 산출을 하잖아요. 근데 예를 들어 잉여금 있죠. 법인이 잉여금을 처분을 할 때 직원들이 일을 잘해서 잉여금 처분을 해서 상여를 줬다. 그거는 실질적으로 비용은 아니에요. 비용은. 그러니까 자산을 가지고 자본을 가지고 뭔가를 했을 때 그거는 무슨 이익이 되거나 그런 건 아니거든요. 근데 여기 자본 과세는 하지 않도록 되어 있다라고 했는데 이게 네 가지밖에 없네요. 그래서 소득세라는 거는, 그러니까 자본은 소득세, 그 소득들이 계속 누적이 되어서 자본이라는 거를 구성을 하는데, 소득세 자체는 매출, 비용, 이익에서 이 이익을 가지고 소득세를 과세를 하게 되거든요. 근데 우리 일반 직원의 입장에서 봤을 때 급여, 소득공제, 그다음에 남은 거 과세표준 나오면 그거에서 세금 매기잖아요. 소득에 대해서 과세를 하는데 자본에 대해서는 과세를 안 하는 거죠. 그러니까 여기에서 자본과세가 되지 않도록 다음과 같은 별도의 예외 규정을 두고 있다라고 합니다. 이 이제 네 가지의 경우는 입금이 되었어도 입금 불산입을 시킨다 이거죠. 그리고 송금 불산입 됐으면 뭐 송금 산입을 시킨다던가. 보면은 회생 계획 인가 결정 뭐 되게 어려워졌다는 얘기잖아요. 이런 회사들이 채무 면제에 이게 발생을 했나 봐요. 당연히 회사가 어려워져서 돈을 갚지 않아도 되는 것들이 생겨요. 회사가 어려워졌는데 이거 돈을 안 갚아도 되는 것들이 생겨서 회계 처리해줘야 되잖아요. 차변의 외상매입금, 대변의 무슨 이익 이렇게 했을 거잖아요. 이 이익에 대해서 과세하지 않겠다라는 거죠. 근데 손익계산서에 이익으로 잡혔죠. 그러면 세무조정으로 해서 입금 불산입 시키면 법인세를 적게 내겠죠. 그런 경우 2월 결손금 계속 결손이 계속 됐어요. 또 우리 나중에 그 결손금이 많게 되면 2월 결손금 차감하게 되잖아요. 그래서 그런 거는 입금 불산입. 왜냐면 요거 때문에 이익이 생기긴 했지만 요 이익이 생겨서 당기순이익이 뭐 예를 들어서 1억이 생겼다고 합시다. 요거 때문에 자산수증이익이 1억 2천이어가지고 이익이 1억이 돼버린 거예요. 당기순이익이. 그럼 법인세 과세되죠. 1억에 대해서. 근데 전년도에 계속 결손금이 있었어. 그럼 이 1억을 결손금 차감하겠죠. 2월 결손금에서. 근데 이렇게 하게 되면 기존의 결손금 2월 결손금 누적된 게 이번에 법인세를 납부한 것과 동일시 돼버리는 거예요. 이거를 그대로 놔뒀으면 다음에 이익이 진짜 사업을 해가지고 이익이 났을 때 그때 차감을 하게 되면 그때부터 법인세를 진짜 순수하게 안 내게 될 수도 있는데 요거 때문에 지금 2월 결손금 보전이 돼버린다. 그러면 실질적으로 법인세를 나중에 납부한 거를 지금 차감받게 되는 효과가 나기 때문에 요거는 이런 경우에는 입금 불산입을 시켜버리는 거죠. 국고 부조금으로 사용한 취득한 사업용 자산가액의 송금 산입. 사업용 자산가. 이거는 뭐 국고보조금 받게 되면 회계 처리가 두 가지 방법이 있을 거거든요. 그냥 당해 그 이익으로 하는 것들, 자비익 아니면 정부 보조금을 해서 손익계산서에 반영하는 것들이 있을 거고, 아니면은 자산 취득하면서 그 있죠. 차량 운반구나, 아니 기계장치 합시다. 기계장치를 많이 보존해 주니까 기계장치 하면서 그
보조금을 줘요. 어쨌든 기기장치에 원래 취득가액이 있을 건데 보조금 받아서 이 취득가액 실제 내가 부담한 금액이 400만, 예를 들어서 1000만 원짜리인데 600만 원 보조받았어. 그럼 400만 원 내가 돈을 내는 거죠, 회사가. 근데 요거를 장부상에 표시를 해줘야 돼요. 근데 이게 실질적으로 장부가액은 400이 돼버리거든요, 실질적으로. 근데 요거 감가상각비도 실은 1000만 원에 대해서 감가상각비를 하지만 국고보조금도 차감을 시켜버리기 때문에 실질적으로는 400만 원에 대한 감가상각비가 돼버려요. 그러면은 이게 이 보조금 형식으로 주기는 했지만 실질적으로 법인세를 더 낸 효과가 또 나와버리는 거죠. 그러니까 이런 거에 대해서 이제 송금 산입한다라고 했는데 명확하게 나오진 않았어요. 이게 자산 가액 전체에 대해서 하는 건지 아니면 감가상각비로 이제 하니까 그걸로 하는 건지 나오진 않았지만 취지는 그렇다는 거죠. 공사 부담금으로 취득한 고정자산의 송금산입, 뭐 이런 게 있다라고 하네요. 이건 잘 모르겠네. 그래서 자산의 범위로 보면 무상으로 받은 자산이 뭔지를 알아야 되잖아요. 그러니까 자산이라고 하니까 유형자산, 무형자산, 그러니까 돈을 주고, 그러니까 무형자산은 눈에 보이지는 않지만 돈으로 살 수 있는 거죠. 당연히 유형자산은 돈으로 살 수 있는 거기도 하지만 돈으로도 보이는 거고, 그래서 유형자산, 무형자산으로 등록할 수 있는 거. 그래서 일반적인 용역에 대해서는 무상으로 받은 자산이라고 보지 않는 거죠. 실질적으로 봐봐요. 내가 책을 쓰잖아요. 이 책을 어떤 회사에다가 보시라고 하고 줬어요. 그럼 그건 무상으로 받은 자산가액이 되죠. 근데 내가 가서 그냥 무료로 교육을 했어. 그거는 자산은 아니죠. 그냥 교육비. 만약에 그 회사가 돈을 지출했으면 교육비를 지출을 할 건데 교육 용역이 되는 거죠, 그때. 그래서 그거는 무상으로 받은 자산으로 하지 않지만 책은 자산으로 되는 거. 그래서 여기에 자산으로 규정되어 있기 때문에 용역을 무상으로 제공받은 것은 제외합니다. 그래서 재고자산이나 고정자산 같은 실물자산뿐만 아니라 상표권, 영업권, 무형자산도 포함을 합니다. 그래서 여기에 증여자는 주주, 국가, 거래처 불문하고, 그래서 모든 무상으로 받은 자산의 범위에 해당합니다. 자기 주식을 무상으로 받은 경우 세무회계처리 있는데요. 자기 주식은 자본금을 차감하는 계정 과목이어서 이거를 무상으로 받았어도 별도의 회계 처리는 하지 않아요. 근데 이제 법인세법은 이거를 누군가가 주식을 사갔다가 다시 회사한테 돌려준 거잖아요. 원래는 저 사람한테 내가 가져오려면 돈을 주고 사와야 돼, 회사가. 근데 나 그냥 받았잖아, 회사가. 그러니까 요거는 입금에 산입한다라고 하는 거죠. 그러니까 회계랑 세무가 지금 다르게 노는 거죠, 이런 게. 무상의 범위 해가지고 대가가 없는 거. 대가가 없는 거라고 했잖아요. 돈을 10원도 주면 안 돼요. 근데 돈을 10원이라도 줬다. 그럼 저가가 되는 거죠. 그러니까 원래 시가가 100원인데 이거를 아예 1도 안 받고 줬으면 무상이지만 10원을 받았으면 저가에 해당합니다. 그래서 무상의 범위에서 일반적으로 자산의 저가 취득의 경우에는 취득원가를 자산가액으로 계산을 하죠. 어쨌든 돈을 주고 샀으니까 세금 계산서 다 받았을 거고 우리 회계처리 그렇게 할 거잖아요. 근데 이게 비싸게 주고 샀는지 싸게 주고 샀는지 우리 실은 알 수가 없어. 세금 계산서만 보고 업무를 하니까.
세금계산서라도 있으니까 요거를 자산으로 등록을 해놓지만 세금계산서가 없는 무상의 경우는 진짜 모르는 거죠. 그 나중에 이렇게 걸렸을 때 뭐 어쩔 수 없어. 회사가 알려주지 않는 이상은. 그래서 이게 이제 취득원가로 원래는 시가가 1,000원짜리였는데 500원에 저가로 이제 매입을 했어요. 그러면 500원이 자산가액으로 등록이 되어 있겠죠. 뭐 비품이라 할까요? 그러면 이제 이 비품을 양도 시점에 차량이라고 합시다. 차량을 원래 시가가 1,000만 원짜리였는데 내가 500만 원에 샀어요. 보통 차량 같은 경우는 감가상각이 즉시돼 버리니까 유형자산 처분 손실이 대부분 발생을 해요. 그 감가상각을 또 하니까. 근데 진짜 현저하게 저가에 사왔으면 나중에 내가 좀 쓰고 팔았어도 유형자산 처분 이익이 날 수 있죠. 그래서 이때 이제 양도할 때 여기 이제 요 차액에 대해서 시가하고 양도 시점에 그 양도 차액을 입금으로 이제 과세를 하는데, 무상으로 받은 경우는 취득 시점의 자산가액을 근데 시가를 실은 알 수가 없어요. 차량가액 같은 경우는 시가가 있죠. 판매가액이 있으니까. 근데 그런 데에서 무상으로 줄 일은 없고, 건물 같은 경우 예를 들어 특수관계자가 건물을 그냥 줄 수 있잖아요. 나 법인을 하고 있는데 우리 아버지가 주면 좋겠다. 아버지가 건물을 주면은 거기서 사업을 하고 있다라고 하면 그건 딱 눈에 띄고 그 건물의 시가는 이제 어느 정도 나와 있거든요. 그러니까 그걸 계상을 해놓지 않고 우리한테 세무대리인한테 알려주지 않았으면 그냥 그대로 했을 거란 말이에요. 근데 나중에 이걸 팔았으면 그때 돈이 법인으로 들어오게 되겠죠. 몇 년 있다가. 그때 알게 되겠지. 이거 옛날에 그 우리 아버지가 줘가지고 했던 거다. 근데 우리는 알 수가 없죠. 법인 등기는 했을 거예요, 법인으로. 근데 세금계산서도 없고 뭣도 없으니까 그냥 없는 줄 알고 그냥 넘어왔더니 나중에 팔았더니 돈이 회사로 입금이 된 거예요. 이거 무슨 돈이냐고 물어보면 건물이 있어서 판 거다. 그러면은 이제 기존에 건물 등록해 놓은 게 없네요. 그러면 이제 그 전으로 가가지고 수정신고를 해야 되겠죠. 그러니까 이런 식으로 연결도 될 수 있기 때문에, 그래서 지금 나중에 밝혀지는 건물 같은 경우는 나중에 밝혀지는 경우가 있어서 그때 취득 시점에 자산가액을 시가로 계산을 합니다. 다만 이제 무상으로 받은 거를 이익으로 법인세 수정신고를 해가지고 이익으로 잡아놓게 되면 법인세 엄청 많이 낼 거예요. 건물 같은 경우는 금액이 크니까. 근데 요거를 비용 처리할 수 있는 게 감가상각비가 있죠. 감가상각비도 같이 송금 산입을 해줘야 되는 거죠. 그래서 시가로 계상을 하고 과세하게 된다. 그래서 팔았을 때 당해 사업연도에 과세하게 됩니다. 부담부 증여는 들어봤어요? 그 증여에서 많이 나와요. 서울 부동산 가격이 되게 많이 올라갔어요. 올해 들어서 엄청 많이 올랐어요. 그러니까 이 오른 거를 자산가들이 갖고 있으면 재산세를 많이 내요. 재산세, 뭐 종부세 해가지고 보유세를 많이 내니까 이거를 더 오르기 전에 증여를 막 하거든요, 자녀들한테. 근데 거기에 그냥 집이 막 여러 개 있어도 사는 곳은 보통 한 곳에서만 살아요. 나머지 다 임차가 들어있겠죠. 근데 증여를 했어. 예를 들어서 10억짜리를 증여를 했어요, 아파트를. 근데 5억 정도의 전세 보증금이 다른 사람이 살고 있을 거니까 전세 보증금이 5억이 들어있어요. 그러면 실질적으로 증여한 거는 5억이에요.
근데 5억은 뭐냐? 이거는 양도한 거로 보는 거죠. 자식한테. 그게 부담부 증여예요. 그래서 5억에 대해서는 양도세를 내요. 근데 이거는 법인이잖아요. 근데 법인은 양도세 자체는 소득세예요. 양도소득세라고 하죠. 소득세는 개인한테만 하는 거고 증여세도 개인한테만 내요. 근데 법인한테도 그냥 주게 되면 줄 수 있죠. 아버지가 법인 회사에다가 그 건물을 증여할 수 있거든요. 그때 회계 처리가 자산 수증 이익으로 들어가요. 근데 거기에 당연히 집을 주긴 줬는데 임차인이 있어. 그죠? 그러면은 우리 회계 처리를 생각을 해보면 자산 수증 이익 법인이에요. 법인이 집을 받았어요. 자산 수증 이익 10억, 5억은 임대 보증금. 그죠? 아니다. 미안해요. 건물 10억. 건물 10억. 그 다음에 임대 보증금 5억, 자산 수증 이익 5억이 됩니다. 법인하고 개인이 좀 달라요. 이거를 증여를 하긴 했지만 개인은 이 5억에 대해서 그 임차인이 있는 그 보증금 5억에 대해서 양도세를 내지만 법인은 양도세가 없어요. 그냥 자산 수증 이익으로 하게 되고 나중에 이제 팔았을 때 또 15억에 팔았어요. 10억이 잡혀 있잖아. 그러면 또 그때 5억에 대해서 회계 처리가 유형자산 처분 이익으로 들어가요. 5억이. 그럼 이번에 자산 수증 이익으로 5억에 대해서 법인세 냈고 몇 년 있다가 팔 때 5억에 대해서 유형자산 처분 이익으로 해서 5억에 대해서 또 법인세 냈고 총 10억에 대해서 내는 거죠. 그러니까 처음에 팔 때 15억 내가 취득한 게 5억이 돼서 총 10억에 대한 법인세를 내요. 근데 이제 나눠서 냈지. 나눠서. 이게 약간 헷갈릴 때는 분계를 한번 계속 생각을 해보세요. 그러면 이제 이익이라고 되는 것들은 나중에 법인세로 다 연결이 되잖아요. 그에게 이익이 잡혔을 때 그렇게 생각을 했다가 전체적인 걸 보는 거죠. 이때 5억 잡히고 이때 5억 잡혀서 10억에 대한 법인세를 내는 거구나. 다만 이제 나눠서 내는 거. 나눠서. 그런 얘기예요. 이제 이게 되게 뭐라고 써 있는데 그렇잖아요. 이거 막 잘 모르겠잖아요. 분계를 생각을 해보면. 그래서 이게 부담하는 채무 상당액은 자산 수증이익의 계산 시 차감해야 된다. 당연한 거예요. 전세보증 5억은 부채로 잡히니까. 그러니까 회계 처리를 같이 생각을 해보면 이해가 딱 되죠. 10억짜리 건물을 받았지만 거기에 5억의 부채가 잡혀 있으니까 실질적으로 받은 건 5억이잖아. 그러니까 여기 채무 상당액은 자산 수증이익 계산 시 차감해야 된다. 그 말이 그 말인 거야. 왜 부동산을 알아야 되는지 알겠죠? 부동산에 대해서 이게 안 들어가는 데가 없어. 내가 웬만한 거 이런 거 설명할 때 다 부동산으로 설명하지 않아요? 이해가 좀 나는 좀 빨리 돼요. 부동산으로 설명을 하는 게. 비품으로 하기에는 너무 금액도 작고 그래서 딱 와닿지가 않거든요. 무상으로 통관한 물품 있죠. 나한테 물건을 그냥 보내주는 거죠. 근데 이제 통관 날짜를 다 거치잖아요. 그때 이제 우리가 일반적인 무역을 해서 물건을 사왔을 때 거기에 보면은 수입세금 계산서를 보게 되면 거기 과세표준 있잖아요. 그게 물품가액은 아니라고 했죠. 수입세금 계산서에 부가세를 책정하기 위해서 과세표준을 한단 말이에요. 근데 무상으로 받았어요. 물품가액이 실은 없죠. 근데 자산 수증 이익으로 잡아줘야 되죠. 뭘 잡아줄 거냐?
그래서 여기에 이제 당해 물품의 통관 시 관세, 과세 표준 금액이 되는 감정가액으로 되어 있는데 감정가액은 어떻게 산수? 그냥 그 금액이라고 봐야 되죠. 그리고 뭐 어쨌든 그건 물건을 공짜로 받은 건 받은 거고 관세나 부대 비용 또 추가적으로 다 발생을 하거든요. 이때는 취득가액에 합산하는 거는 일반 무역 회계처리랑 똑같은 거죠. 광고 선정용 자산의 수증 해서 제조업자 등이라고 돼 있잖아요. 뭐 도매업자일 수도 있겠죠. 근데 제조업자 등이 아니면 건설업자가 될 수도 있겠죠. 자기 아파트 분양을 해야 되니까. 어쨌든 제조업자 등이 자기의 상품 또는 제품 등을 판매하는 자에게 자기의 상호, 로고, 상품명 표시된 이 이제 광고 효과가 있는 것들, 자기 물품 등을 무상으로 제공을 했어요. 근데 이 차를 예로 들게 차가 가장 쉽죠. 현대자동차가 자기네 다 현대차는 브랜드가 있으니까 그거 다 차에 다 달려 있잖아요. 브랜드도 있고 차명도 다 있고 요거를 무상으로 준 거예요. 판매하는 업체한테 내 거 판매를 해주는데 그냥 전시만 해주는 게 아니라 그냥 너 가져. 근데 잘 팔아줘 이런 거죠. 근데 차량 같은 경우는 소유권이 있어요. 소유권 이전해줘야죠. 현대자동차가 차를 만들었지만 이 소유권을 넘겨줘야 돼요. 그러니까 그때 취득세나 뭐 이런 것들이 발생을 합니다. 근데 제조업자, 현대자동차는 자기가 물건을 만들어서 넘겼지만 어쨌든 자기네 재고자산에서 없애주는 회계처리를 해줘야 돼요. 근데 그게 거래처이기 때문에 접대비가 되는 거죠. 접대비. 전혀 모르는 생뚱맞은 사람한테 그냥 줄 일은 만무하죠. 기부했으면 뭐 기부금으로 될 거긴 한데 거래처한테 보통 이런 경우는 주니까 그때는 접대비로 하는 거고 판매업자는 받았잖아요. 근데 이런 거 받은 거를 회계처리 안 하면 그냥 없는 상태로 있다가 나중에 차 매각할 때 세금계산서 발급해야 돼요. 이런 것도 있단 말이죠. 그때는 그냥 이익으로 잡겠죠. 그래서 어쨌든 그런 경우에 쌍방의 회계 처리가 지금 다 나온 거예요. 이건 이제 제조업자는 접대비로 처리하고 판매업자는 자산 수증 이익으로 하고 감가상각비 처리하고 그렇게 해야 되는 거예요. 제조업자의 회계 처리는 차변, 접대변, 대변, 상품이나 제품이 되겠죠. 차 같은 경우 현대자동차라고 하면 제품이 빠질 거예요. 판매업자는 차변의 차량 운반구, 대변의 자산 수증 이익이 되는 거죠. 그래서 그 밑에 이제 판매업자 등은 사업용 자산과 자산 수증 이익으로 회계 처리한 후 당해 자산에 대해 감가상각을 통해서 송금해산이 되는 거죠. 그죠? 차량 운반구 해놨으니까 감가상각비로. 그러니까 1,000만 원짜리 차를 받았으면 자산 수증 이익 1,000만 원 잡히긴 하겠지만 차량 운반구로 1,000만 원 잡혔잖아요. 여기에 이제 20%씩 5년에 걸쳐 하니까 200만 원은 감가상각 비용으로 돼서 당해년도에는 800만 원만 법인세를 더 내는 효과가 나타나겠죠. 그 다음 연도는 계속 200만 원 차감해가는 걸 거고. 자산가액 산정 시가예요. 시가. 취득 당시 시가. 그러니까 이게 나중에 알았을 때 시가 어떻게 하지? 객관적인 데이터들이 있는 데들은 그때 당시의 시가를 찾아서 반영을 해줘야 돼요. 왜냐면 시가라는 건 항상 변동이 있고 권장 소비자가도 맨날 변동이 있잖아요. 과자값 자꾸 오르잖아요. 지금은 과자값을 그 과자 봉투에다가 안 쓰잖아요. 예전에는 항상 과자의 가격이 붙어 있었는데 이게 변동이 심하니까 이게 바뀌게 되면은 그 페이지를 다 바꿔야 되니까 지금은 과자
가격 표시를 안 하더라고. 라면도 마찬가지. 그러니까 생필품에 대해서 이제 가격 표시를 아예 안 하고 있어. 그리고 판매처마다 가격이 다 달라. 대신 그래도 시가가 어느 정도 있죠. 뭐 샴푸 뭐 이거는 뭐 8,000원 선이다. 뭐 어떤 데는 7,900원에 팔기도 하고 어떤 데는 뭐 8,500원에 팔기도 하고 그럴 건데 평균적으로 한 8,000원 선이다. 이런 게 이제 시가라는 거. 그래서 시가의 범위에 대해서는 법인세법에서는 그 별도로 규정하고 있지는 아니하지만 여기 89조에 시가의 범위를 준용해야 될 것으로 보인다라고 합니다. 그러니까 모든 규정을 다 이렇게 해놓을 수가 없는 거예요. 그러니까 비슷한 맥락에 뭔가 규정해 놓은 거 있으면 그거를 이제 따라가죠. 준용하죠, 준용. 네. 채무 면제액 보면 채무 면제액, 채무 면제액, 채무 외상 매입금이 되겠죠. 아니면 미수입금이 되던가 돈을 줘야 되는데 돈을 안 줬어요. 근데 이때 우리 회계처리 또 생각을 해야죠. 채무 면제가 됐다라고 하면 채무로 계속 남겨두면 안 되잖아요. 차변에 채무 외상 매입금 할게요. 차변에 외상 매입금 회계 처리하고 그 다음에 대변에 뭔가 해줘야 되잖아요. 이때 채무 면제 이익이 되는 거죠. 그래서 부채 감소시키는 회계 처리를 해야 되는데 요 상대 계정을 뭘로 할 것이냐. 요거는 이제 채무 면제. 그러니까 요것도 항상 분계를 생각을 계속 해봐야 되죠. 요거는 뭐 법인의 적극 재산이 증가하지는 않았지만 실은 돈을 안 줘도 되잖아요. 원래 돈을 줬어야 되는 건데 내 보통 예금이 줄어들어야 되는 거였지만 안 줘도 되는 거니까 줄어들지 않죠. 순자산이 줄어들지 않죠. 그대로 안 줄어들죠. 그래서 순자산이 증가하기 때문에 이거는 입금에 해당합니다. 근데 요것도 2월 결손금 보전에 해당하는 거는 입금 불산입하지 않는다. 입금 불산입한다 라고 하는데 이 앞에 네 가지 이거는 자산 수증이 앞에 네 가지는 아니네요. 이거를 봐야 되겠네요. 법인세법 18조 6호를 보셔야 돼요. 저는 이제 나중에는 이런 문구도 중요한데 이런 법조문 번호가 나와 있으면 좋더라고요. 나중에 지금 이게 18조 6호가 뭔지 몰라요. 근데 이게 있으면 나중에 그걸 찾아볼 수가 있잖아요. 지금 이렇게 채무 면제액 등을 해서 이렇게 나와 있지만 모든 채무 면제액이 다 해당하느냐 아니냐 아닐 수도 있어요. 요것만 보고 모든 채무 면제액을 결손금에 보전했다라고 해가지고 안 해주면 또 안 될 수도 있는 거고. 그래서 법 조문을 봐야 돼요. 채무 면제로 인한 부채 감소액, 채무 면제 이익에서 보면 채권자가 알아서 야, 너 돈 갚지 마. 너 돈 안 갚아도 돼. 이렇게 의사결정을 했다라는 거죠. 의사표시를 했다라는 거죠. 그러면 돈 안 갚아도 되니까 부채에서 빼줘야 되는 회계처리를 해줘야 되는 거죠. 대신 상대방은 또 임의 포기인 걸 수 있잖아요. 임의 포기할 때 우리 접대비로 해야 된다라고 했었습니다. 그러니까 쌍방의 회계 처리가 어떻게 되는지 항상 같이 생각해 주셔야 돼요. 채무의 조정에 따라 채무 면제액을 인식한 경우 무슨 말이지?
우리가 뭐 평가하거나 그런 거 세법에서 인정하지 않는 것들이 있잖아요. 그럼 요거 채무를 조정을 했대요. 이게 뭐냐면 우리가 현재 가치 평가를 잘 안 하죠. 거의 안 해. 우리가 하는 것들이 평가를 하게 되면 세법에서 인정을 안 해주니까 아예 평가 자체를 안 해요. 근데 원래는 대출을 받았어요. 예를 들어서 아니면 대출 아니다. 적금을 들었다 칩시다. 적금 10만 원짜리 들었어요. 3년 있다가 360만 원짜리가 되죠. 근데 실은 현재 뭐 10만 원씩 이렇게 했지만 실질적인 현재 가치는 360만 원이 아니에요. 왜냐면 계속 이렇게 납입을 하고 있고, 이것뿐만 아니라 반대의 경우 물건을 샀어요. 할부로 샀어. 1000만 원짜리를 샀어요. 현재는 1000만 원이라고 하지만 3년 후에 내가 1000만 원을 다 갚는다. 그러면 미래까지 봤을 때 3년의 기간 동안 물가 계속 올라가잖아요. 그러니까 요거는 현재 기준으로 봤을 때 1000만 원짜리가 아닌 거예요. 900 얼마 어쩌고저쩌고 유효이자율법에 해서 뭐 현재가치 할인 뭐 차금 이런 것도 다 해줘야 돼. 실은 회계가 그렇게 되어 있지만 이런 것들이 너무 복잡하고 감사를 받는 데들은 그런 거를 해줘야 되는데 그냥 감사받지 않는 데들은 그냥 1000만 원 딱 1000만 원의 세금계산서를 받았어요. 그럼 그냥 1000만 원으로 해놓고 그냥 말아버리죠. 우리 뭐 하는 게 없어요, 실은. 근데 잘하는 데들은, 꼭 하는 데들은 현재가치 할인 발행 차금 이런 것들도 다 계상을 해놔요. 그러니까 1000만 원이지만 현재가치 할인 발행 차금이 1000만 원을 줄여줘요. 1000만 원에 현재가치 할인 발행 차금이 100만 원이었다. 그럼 장부가액은 900이에요. 900. 근데 이 100만 원 현할차에 대해서 그대로 놔둘 것이냐? 아니요. 매년 상각을 또 해요. 매년 3년짜리라고 하면 100만 원 했을 때 매년 30만 원씩 이자 비용으로 처리를 하게 될 거예요. 복잡하잖아요. 그죠? 우리 안 해, 그런 거. 근데 그렇게 하는 데들이 있어요. 하라고 하기도 하고. 그래서 지금 여기 이제 채무 조정 이익이 이제 현재 가치랑 차이가 나는 거에 대해서 조정을 했을 때 이익이 발생하는 거에 대해서 요거는 입금으로 보지 않겠다라는 거죠. 입금을 했어도. 그러니까 조정을 했으면 채무 조정 이익이 생겼으면 당기순이익을 늘려버렸잖아요. 그럼 입금 불산입 세무 조정을 해야 되겠죠. 이런 경우는. 근데 우리는 아무것도 하지 않기 때문에 아무런 세무 조정도 발생하지 않는 거예요. 그러니까 이런 세무 조정이 있으면 나중에 이거는 뭘까? 우리가 자주 하지 않는 세무 조정들. 그래서 여기 현재 가치 할인 차금을 상각하여 뭐 계상한 이자 비용 이렇게 있잖아요. 그러니까 한꺼번에 현재 가치 할인 차금을 딱 계상을 해놓는 거예요. 100만 원을 지금 현재 시점에 1000만 원짜리를 3년에 나눠서 분할해서 갚을 때 실은 1000만 원이지만 나눠서 분할하니까 실질적으로 900만 원짜리라는 거죠. 이 100만 원을 현재 가치 할인 차금을 해서 100만 원 딱 계상을 해놓으면 장부상에도 1000만 원, 100만 원, 장부가액은 900만 원이 돼요. 그 이 100만 원을 없애줘야 되거든요. 기간 계산해가지고 3년짜리였다 그러면 매년 33만 원씩 이자 비용으로 처리를 하는 거. 그래서 요 이자 비용도 여기 입금 산입 안 했잖아요. 입금 산입 안 했으니까 이 이자 비용도 비용으로 인정하지 않는 거죠. 그러니까 입금 산입하지 않았으니까 이 이자 비용도 송금 불산입하는 세무조정이 또 같이 일어나줘야 돼요. 네, 그런 얘기예요. 네, 그런 얘기. 그러니까 이게 너무 복잡하니까 우리는 현재 가치에 대해서 평가도 하지 않고 회계 처리도 하지 않고 왜냐면 세무조정도 똑같잖아요. 지금 보면. 근데 실은 회계는 기간이라는 걸 되게 더 중시해요. 3년짜리인데 각각 나눠서 비용 처리하게 되면
훨씬 더 합리적이라고 보는 거죠. 근데 우리가 봤을 땐 전체적으로 봤을 때는 그게 똑같다라고 보는 거고. 그러니까 세무하고 회계가